這下，𠊎等先來認識一下等下上課會用著个詞彙，大家記得愛跈等唸哦。第一個，存款，儲金，儲金。第二個，存摺，儲金簿，儲金簿。第三個，無摺存款，無簿仔儲金，無簿仔儲金。第四個，存款單，儲金單，儲金單。第五個，戶頭，戶頭，戶頭。第六個，證明聯，證明聯，證明聯。 壞勢，𠊎愛儲金，煞無帶著儲金簿。 無要緊，這下做得用無簿仔个儲金。 寫共樣个單仔係無？ 愛寫另外一張儲金个單仔。 𠊎寫好了。 請問這係你个戶頭無？ 係。 你愛入5000銀著無？ 著。 好，這係你个儲金證明聯。 多謝你教𠊎這個新方法。 看忒頭到个影片，𠊎等來複習一下幾句常用个對話。首先，這下做得用無簿仔个儲錢。現在可以用無摺存款。這下是現在的意思。這下，現在，可以用，做得用，做得用。無摺存款，無簿仔个儲錢，無簿仔个儲錢。好，整句話聯合起來是什麼呢？這下做得用無簿仔个儲錢。這下做得用無簿仔个儲錢。下一句，愛寫另外一張儲金个單仔，要寫另一張存款單。好，要寫，愛寫，愛寫，另一張，另外一張，另外一張，存款單，儲金个單仔，儲金个單仔。好，這時候呢，櫃檯的行員告訴民眾要寫另外一張存款單。好，來囉，愛寫另外一張儲金个單仔，愛寫另外一張儲金个單仔。下一句，你愛入5000銀著無？您要存入5000元，對嗎？您要存入，你愛入，你愛入，5000元，5000銀，5000銀，對嗎？著無？著無？好，整句話呢？你愛入5000銀，著無？你愛入5000銀，著無？好，最尾一句，這係你个儲金證明聯，這是您的存款證明聯。這係你个，這是您的，這係你个，儲金，存款，儲金，證明聯，證明聯，證明聯。好，來囉，整句囉。這係你个儲金證明聯，這係你个儲金證明聯。好，以上的句型呢，是我們這個單元常用的句型練習，一樣多聽多說，才會有進步哦。